আঁই দোয়া চাইদ্দে অনে যেন আঁর ফোয়া আঁর কুলত মাঝে ফিরে ফায়। তাঁরে ধাক্কা দিয়েরে, তাঁই ডুব মারিয়েরে উডি গিয়ে দে, আঁর ইবারে আর তোয়াই ন ফাইছি, তালাশ ন। আঁর ইবা অনর আইডিয়ালর ক্লাস 8-র ছাত্র। 5:30টা অইতে অনর ইয়া, 5:30টা হাঁসার 24 ঘন্টা। প্রায় 24 ঘন্টা পর্যন্ত এখনো হদিস নাই। দেশবাসীর হাঁছে এক্কা দোয়া চাই যেন আঁর ফোয়া আঁর কুলত ফিরে। সাব আর টিএনও সাবর সহযোগিতা, অনেক সহযোগিতা ফাই। আঁই 2টা পর্যন্ত টিএনও অনর কি কি জন অপেক্ষা গরি। এরপরে ডুবুরিটা কল গরিয়েরে প্রায় 7:30টার দিকে ডুবুরি আনাই। ডুবুরি দিয়েরে তালাশি চালার। এখনো এসটিএফ বোট চলমান আছে, এখনো ফায়ার ডিফেন্স চলমান আছে এবং ডুবুরি ডিফেন্স চলমান আছে। এরপরে এখনো হদিস ফা ন যার। অনর হাঁছে, দেশবাসীর হাঁছে আঁই দোয়া চাইদ্দে অনে যেন আঁর ফোয়া আঁর কুলত মাঝে ফিরে ফায়। ভাসি যাইবার আগে হতা? ভাসি যাইবার আগে সকালে হতা অইয়ে ফুত মঙ্গলবার। এই মঙ্গলবারর মাঝে আঁই দেইলে আজরাইল মনে মনে গরি, আঁত্তু যেহন আগে ফোয়া উগ্গা মঙ্গলবারে গিয়ে। গাড়ি লই যাইবার সময় এক্কা রাস্তা ফারাফার অইতে হুঁশিয়ার গরি ফারাইস। তাঁরে ফিস দি পরীক্ষা দিতে যাদ্দে, মাসিক ফিসর বলে এক্কান অগ্রিম অ্যাডভান্স দিয়া ফইজ্জে, 3 দিনর আগে বন্ধ দি ফেলাইবো দে। আর ইয়া বাদে খরচ দি, আত খরচ দি, এরপর আর ফলে আর হতা ন অয়। বাইচ্চা যখন আর অনর ফোয়াইনর হতা মনে ন ফরিবো দে, ফোয়াইন আর অনর আঁই এন গরি রাইক্যি অনর, যেন হনো আলো বাতাস ন অয়।